สวัสดีวันฝนตกค่ะ ฝนตกๆ จั่งซี้ก็คิดพ้อบ้านเฮาเนาะ พากันไปจอบหาหน่อไม้อ่อนจั่งซี้น่ะเนาะ หมู่เธอเนาะ ตังกี้เนาะ สมัยตังกี้ แล้วบัดนี้ยามฝนตกน่ะ ฉันน่ะมักแอ่วแม่ฉันน่ะกินตลอดเลย ก็คือแกงหน่อไม้นี่ล่ะ แล้วบัดนี้น่ะ อากาศมันหนาว เธออยู่แคลิฟอร์เนียตอนนี้ เทิงฝนมันตกแล้วแบบอากาศมันหนาว ลมมันแฮง แล้วบัดนี้ฉันก็เลยคิดว่าฉันสิซดน้ำแบบฮ้อนๆ ก็เลยว่าสิแกงหน่อไม้กิน หมู่เธอถามเบิ่งเด้อ หน่อไม้อันนี้ฉันก็ไปได้อยู่ตลาดเอเชียมาแหละเธอ เขาเป็นแบบว่าหั่นมาแล้วฝานมาแล้วจั่งซี้นะ มันเป็นหน่อไม้สด แล้วบัดนี้ฉันก็เอาไปต้มก่อนน้ำหนึ่ง ต้มใส่ผงชูรสน่ะนะ เพราะว่าฉันเคยซื้อมาครั้งหนึ่งเธอ แล้วบัดนี้ฉันเอาลองไปต้มแบบแกงกินก่อนเลยน่ะนะ แล้วบัดนี้ฉันว่ามันติดขมนิดนึง แล้วพอมารอบนี้น่ะ ฉันฮู้แล้วว่าฉันสิแก้ไขจั่งใด ฉันก็เลยต้มไปก่อนน้ำหนึ่ง แล้วก็เอาผงชูรสใส่นิดนึง แล้วด้วยความที่ว่าฉันน่ะอยากซดน้ำซุปฮ้อนๆ น่ะเธอ ฉันก็เลยสิบ่ใส่ข้าวเบียร์ไปดอกมื้อนี้ แล้วบัดนี้อะเธอ ฉันไปได้เห็ดเฟียงมานำ เห็ดเฟียงบ้านเฮานั่นแหม ฉันน่ะคิดพ้อสมัยตั้งแต่น้อยๆ บักคักเลยเธอ ตั้งแต่หลานน้อยๆ อะ บ้านฉันน่ะ อยู่ข้างเล้ามันสิมีกองเฟียงกองหนึ่ง แล้วบัดนี้ยามฝนตกหรือว่ายามมันซุ่มๆ ซื่นๆ จั่งซี้น่ะเธอ ฉันไปหาเอาเห็ดเฟียงมาน่ะ มันก็มีเด้ มันก็พ้อ แล้วบัดนี้ฉันก็เลยได้มาใส่ตื่มกันน่ะนะ แล้วว่าแซ่บบักคักเลยเด้เธอ คิดฮอดบ้านก็คิดฮอด แล้วบัดนี้น่ะ ฉันบ่ได้แต่แกงหน่อไม้อย่างเดียวเด้อเธอ รุ่นน้องของฉันน่ะเธอ นางมาเยี่ยมฉัน แล้วบัดนี้นางเอาป่นปลาของพ่อใหญ่ไม้นั่นแหม ป่นปลานิลนั่นแหมมานำ แล้วบัดนี้ฉันก็เลยว่าสิเฮ็ดเบิ่ง นี่ หมู่เธอถามเบิ่งเด้อ